인기 참나무 장작 탑5. 영상 속 제품 구매 및 자세한 정보는 고정 댓글을 참고해주세요. 5위는 지피니 참나무 장작입니다. 풍부한 참나무 향으로 구운 요리에 맛을 더해주며 고른 연소와 뛰어난 효율성을 자랑합니다. 4위는 닥터캠프 참나무 장작입니다. 균일한 크기와 품질로 안정적인 연소를 지원하며 다양한 요리에 활용할 수 있습니다. 3위는 큐레스 3중 방습 국산 참나무 장작입니다. 3중 방습 처리로 저장 중에 습기로부터 장작을 보호하며 국산 품질로 안정성과 효율성을 두루 갖췄습니다. 2위는 지피니 참나무 훈연 미니 장작입니다. 미니 사이즈로 훈연 요리에 특화되어 있으며 참나무의 깊은 향이 훈연 요리에 풍미를 더해줍니다. 1위는 코메 3중 방습 국산 참나무 장작입니다. 최상급 국산 장작으로 3중 방습 처리가 되어 있어 오래 보관하더라도 품질이 유지되며 뛰어난 연소 효율로 바비큐의 완성도를 높여줍니다. 감사합니다.